오늘은 날씨가 지금 흐리고 나중에 비가 올 것 같기도 해요. 그래서 우중 캠핑이 될 것 같은데 어떻게 될지 모르겠네요. 오랜만에 하는 거라 우중 캠핑은 좀 걱정도 되고 그냥 바람만 안 불었으면 좋겠어요. 바람이 제일 큰 문제더라고요. 아, 네. 그럼 자 가보겠습니다. 들어가야 될 텐데. 이거 놓치면 11시 45분에 있으면 거의 1시간 반을 기다려야 돼요, 지금. 그렇지. 들어가야 되는데 지금 한 시간 마음이 막 두근두근해요. 왜냐면 두근두근. 자리가 4개 남았다고 또 돼 있어요. 들어갈 수 있을 것 같기도 하다. 갑자기 바뀌었어요. 또 아까 하나 남았다 했는데 4개 남았다 또 돼 있거든요. 보통 try 하자는 얘기하면 될 거야 아마. 갈 수 있을 것 같아요. 스포 스페이스, 이게 사람들이 중간에 계속 취소를 하나 봐요. 어머나. 어머나, 3분 남았는데. 오래야. 왕 탔어요. 진짜 우리 마지막. 우와. 2자리 남았어요. 2자리 세상에. 우와. 투 스페이스 남았다고 돼 있는데 제 옆에 딱 지금 2자리 남아 있어요. 여기 하나 되고 뒤에 하나 되면 딱 땡이에요, 진짜. 나갈 수 있네. 우리가 지금 여기서 이렇게 와서 이렇게 쭉 와가지고 여기서 이렇게 지금 이렇게 가는 거예요. 반대로 됐어. 먹어볼까요? 와, 맛있겠다. 맛있겠다. 저희들이 오늘 아침부터 굶어가지고 간단하게 테리야끼를 시켰습니다. 배고팠어요. 좀 살짝 아쉬워. 좀 더 부드럽고 좀 더 촉촉해줘야 돼. 맛있어.
right. A single visit, please. B 24% 나이스. Near restroom. 아이고, 도착했다. 자, 한번 소개시켜 주시죠. 자, 여러분 오늘도 캠프사이트 도착했어요. 자, 오늘은 올림픽 내셔널 파크 안에 있는 이름이 뭐죠? 여기 캠프사이트. Heart of the Hill. Heart of the Hill. 거기 이제 Heart of the Hill 캠프사이트에 도착했습니다. 일단 차를 이렇게 됐고요. 저희는 32번 자리예요. 32번 자리고 일단은 차를 이렇게 됐고요. 그리고 나무가 있고 피크닉 테이블이 이렇게 있어요. 비가 좀 내려가지고 전반적으로 좀 축축하고요. 그리고 이렇게 멋진 나무들 밑에 파이어핏이 있어요. 오늘은 파이어핏을 한번 이용해 볼 생각이에요. 그 번벤이 끝나가지고 오늘은 파이어핏을 이용해도 되거든요. 그래서 파이어핏 이용해가지고 좀 따뜻하게 쓸 예정이고요. 그리고 이 사이트를 선택한 이유가 짠, 제가 강력하게 주장해서 이 사이트를 하게 됐는데 화장실과 그 다음에 저기 푸드 스토리지 그 다음에 여기 물 나오는 곳이 가까이에 있잖아요. 그래서 제가 여기서 한번 묵어보고 싶어가지고 선택을 하게 됐어요. 근데 여기는 이제 국립공원인데요. 지금 저희가 있는 곳이 여기가 국립공원인데 원래 마을 레이니어산에 갔을 때 거기도 국립공원이었는데 레이니어산은 각 사이트마다 푸드 스토리지가 있었는데 여기는 그 푸드 스토리지가 저기 한 군데에 딱 있어가지고 잘 때 저기다가 다 모아서 자야 된다고 하네요. 그래서 좀 가까운 곳에 오늘은 좀 편의성 있게 한번 해보고 싶어가지고 이 자리로 배정받았습니다. 네, 그러면 짐 내리고 오늘도 캠핑 잘 해보겠습니다. 옆이 낭떨어진데 하나도 안 보이네. 나왔습니다. 아, 바람막이 이런 게 있으니까 참 좋긴 하다. 사람들 전부 바람막이 같아. 바람이 상당하네. 그거 입어야 돼요. 어머니 주신 거. 그래서 이쪽에다 대고 차를
이쪽에 사슴 막 있고 한데 앞에 오늘 사슴을 볼 수 있을란가 싶네요. 자, 한번 내려봅시다. 와, 바람 봐. 우와. 와, 이봐. 와. 장난 아니야 여기. 와. 비도 내려요? 아니 비는 안 와. 아주 살랑살랑. 안 되겠다. 와. 무장을 하고 내려야 됩니다. 왜냐면 아주 밖에 난리 났거든요. 와, 여기 장난 아니다. 진짜 허리케인이다 여기. 진짜 허리케인이야. 비즈니스에는 이제 시즌이 끝나서 닫혀 있어요. 안에 기프트샵도 없고. 말도 다 없어요. 이게 잘 가자. 우와, 이거요. 와, 저 바람 타는 거 봐. 와. 아, 지금 밖에 바람이 장난이 아니어가지고 이게 흐려도 비가 좀 내려도 트레일을 좀 이렇게 걸어보려고 그랬는데 아우 뭐 못하겠어요. 이 날아갈 것 같아요. 그리고 바람이 엄청 부니까 춥고, 그리고 뭐 어차피 주변 경관도 안 보이고 이래서 그냥 트레일은 못 가고 그냥 캠프그라운드 가서 이렇게 오목하게 시간을 보내야 될 것 같습니다. 자연인이었어. 자연인. 와. 자연의 살이를 왔다. 헤어스타일. 나는 자연인이다. 와, 혹시 밑에 그 뭐야 사슴이나 이런 게 있는지 몰라. 저 사람 내려가 있다. 저쪽에 어떻게 내려갔지? 저 넘어.
일단 얘는 그 심지가 좀 스며들게 이렇게 좀 놔둘게요. 아야, 아야, 수지 이렇게 두 개만 덮어줘야 되겠다. 그러다가 추우면은 이거 집만 펴는 거 어때요? 이게 따뜻하던데. 거기서 불좀 쬐. 몸 녹이는 쪽으로 하면 되겠다. 진짜 빨리 되긴 한다.
대박. 여기서 밥 먹을까? 그렇지 여기서 먹어도 되겠다. 깻잎을 걷어내면 이 시래기가 숨어져 있고 이렇게 시래기도 잘 익어야 돼. 다 됐다. 다 됐어요. 아우. 또. 와. 아유 오늘은 잘 먹겠습니다. 괜찮아요? 앞이 안 보인대. 맛있다. 음. 음. 애들 이렇게 노는 것도 보는 거 보세요. 너구리님은 서울쌉 티를 먹고 싶다 해가지고 서울쌉 티를 준비했고요. 저는 홍차를 마시겠습니다. 과일에만 있는 게 아니고 좋지. 근데 너무 진해서 난 뺄래 이제. 그래? 나도 좀 빼주고. 따뜻하지?
바로 이게 캠파이어의 묘미. 캠핑의 꽃이라고나 할까? 난 이거 너무 진하게 먹는 거를 좀 아니 매워요. 바람이 불어다가요? 뭐 어떡해. 위치 올릴래요? 나는 이게 있으니까 1인 1 그거예요? 내가 할게. 1인 1태 1일 1텐네. 우와 따뜻. 아 너무 크게. 따뜻해. 그치? 요. 그치요. 진짜 따뜻하다. 어머. 와 이거 안 되겠다. 얘는 통째로 넣어야 되겠다. 더 위험하다. 얘는 자 더 가까이 더 가까이. 아 맞다. 오늘 저희 그 지인분들 만났거든요. 내려오다가. 예. 그래서 너무 반가웠고요. 그 뭐지? 저희 혹시나 맞으시면 아는 척 해주세요. 아 너무 반갑더라고요. 한국분. 예. 네, 저희 만나니까. 아는 분을 뵈서 참 네. 반가웠고요. 아 참 이 굉장히 좁은 것 같아요. 어떻게 맞아요. 미국이 땅이 넓으니까 더 만나기가 힘들 것 같은데 또 이렇게 같은 날 같은 이 시간대에 이렇게 만나게 돼서 맞아요. 참 신기한 것 같아요. 그래서 참 기분이 좋았고 되게 좀 신기했어요. 맞죠? 그래서 많은 분들을 캠핑장에서 만나 뵈면 되게 재밌을 것 같다라는 생각이 들었어요. 혹시 저희들 이렇게 보게 되시면은 아는 척 해주세요. 그 너무 반가울 것 같아요. 이렇게 그 입김 나오는 날씨에 따뜻한 거 마시고 이렇게 불 쬐고 약간 싸늘하거나 추울 때도 이 캠파이어 하면은 그만큼 이게 좋아요. 추운데 따뜻한 게 탁 오니까 만족도가 되게 높고 그리고 마음의 안정도 되고 좀 다니면 다닐수록 더 재밌어요. 그치? 다닐수록 또 느니까 익숙해지니까. 익숙해지고 많이 먹어서 다음 아니 바나나 한번 구워 먹어볼까? 바나나 구워 먹고 맞아요. 동남아 쪽에서 바나나 구워 그냥 뭐 한국의 구루마에서도 그냥 바나나 구워서 팔고 바나나 좀 사가워. 그냥 다 꽂아가지고 바나나 좀 사가워. 근데 뭐 바나나 자체가 맛있었어 뭐 굳이 그래.